ดีค่ะพ่อแม่พี่น้อง ทำบุญโรงทาน ในบุญสังฆทานค่ะ ข้อมูลยังบ่หนาแน่น ต้องถามย่าเกาะ ทางอุบลนี่บุญสังฆทานคือหยังย่าเกาะ อันแม่เกาะกำลังจับคู่อยู่ จับคู่ คันลูกจับคู่ ไปแจก คันบ่ถือคู่มันสิยาก ไปแจกเฮ็ดโรงทานเนาะ เฮ็ดโรงทานจ้ะ อันคำว่าสังฆทานนี่กับประเพณีกะคือกันหรือบ่คือก็ฟังเอาเนาะ กะพอคร่าวๆ หั่นล่ะ แม่เกาะก็ดี คือเป็นบุญประเพณีในช่วงเข้าพรรษา จ้ะ สมัยแต่กี้บ่มีโรงทานดอก จ้ะ มีแต่แผ่กบแผ่เขียดไปปิ้งไปทอดอยู่วัด แล้วก็ตำบักหุ่งกินนำกัน เอิ้นบ้านใกล้ชิดติดกัน มีพี่มีน้อง สมัยแต่กี้รถบ่มี จ้ะ มีแต่มาย่างมากับขี่เกวียนมา จ้ะ บาดนี้สิพ้อกันปีละเทื่อสองเทื่อ แต่ยามเทศกาลคือบุญคือหยังสังฆทานจังซี้นะ จ้ะ แล้วก็บุญกฐิน บุญเดือนสี่ ก็เลยเชิญพี่เชิญน้องมาได้ ก็ม่วนเด้แต่กี้ประเพณี จ้ะ ย่างมาแม่นบ่ล่ะ แม่น คันแม่นย้อนไปได้ก็สิม่วนแต่เดียวก็ม่วนคือกัน ของบ่อึดบ่อยาก จ้ะ ของจังสิมีหยัง แต่กี้มีแต่เจ้าคนนายคนนะจังได้ใส่ จังได้ใส่ เดี๋ยวนี้เอามาบริจาคให้พี่ให้น้องเฮาทั่วถึงกัน คำว่าสังฆทานเนาะ ก็มาเฮ็ดกินอยากนำกัน ทำบุญนำกัน สมัยแต่กี้ เดี๋ยวนี้มาเฮ็ดแบบมีข้าวเหมาก็เฮ็ดมา ไผมีศรัทธาเรี่ยไรนำอ้ายนำน้องมา ก็มาเฮ็ด กลับเมือก็มาเมือกินบ้านกินเมือง เอาของกินได้ บ่แม่นว่าหยังได้ เอาของกิน จ้ะ ของอยากเมือ เอาเมือบ้าน ม่วนซื่น ผู้ทานก็ได้บุญได้กุศล แล้วก็ดีใจ จ้ะ อิ่มอกอิ่มใจ จ้ะ ผู้มาก็อิ่มคือกัน อิ่มบุญ อิ่มทั้งของกินของอยากเนาะ แม่น ก็ไปเบิ่งนำกันลูกหลาน ประเพณีก็คือสิคือกันนี่หรอก คือกัน เป็นประเพณีบุญสังฆทาน ทางอื่นเขาเจ้าเข้าใจว่าเป็นบุญข้าวสากอะนะ บุญข้าวสาก ก็เลยตอบเพิ่นบ่ถืก บุญข้าวสากบ่แม่น อันเดียวกันบ่ซั่น คนละอัน ทางร้อยเอ็ดเพิ่นถามอะนะ ข้าวสากก็สิคือกันเบิดอยู่ แต่ว่ามันบ่แม่นสังฆทาน จ้ะ สังฆทานนี่คือเอาของกินของอยากมาให้พี่ให้น้องกินนำกัน บ้านนี่คือบ้านจัง บ้านคำบานอยู่ใกล้ๆ เพิ่นก็สินัดหมายนัดมื้อประชุมบ้านเมืองเพิ่นคือกัน ก็สิใส่มานำบ้านนำเมือง ไปร่วมกันคือกัน จ้ะ เชิญบ้านเฮาไป ไปกินไปม่วนไปซื่น มา มา มาพี่น้องมาหาล่ะพุ่น มาเลือกเอา เอาเลยค่ะ เอาให้ ไอ้จิ๊บเอาให้ถือแล่นเลยโลด โอ้ยหลานอยาก เอาให้หลานจ้า ถืออะไรก็แล่นเลยโลด บ่แม่นคือหมอลำสองแปนนะ สังฆทานมาสังกะแดก ของปาสิแตก ของเหลือยังคู่ บ่แม่นตัวสิตั้งใจทานให้เด้อ กำลังปัง กำลังปัง สากจะมาเอาทางนี้ ของมาพี่ๆ มาเอา โอ้ตายละฮ้อน นี่ล่ะ สังฆทานไผมีหยังก็มาอันนั้นกันเนาะ ให้ไปกินไปอยาก แล้วก็เอาไปใส่ โอ้ตายละฮ้อน ลางเทื่อเฮามีใจบุญสุนทาน ก็ว่ามีก็อยากเฮ็ดแต่โรงทานซิมเหล้านี่ล่ะ แน่ อยากให้มีผู้เฮ็ดนะ สิไปซิมให้เพิ่นเบิ่งว่ามันจังได๋ เลือกเอาพี่นาเตง ห่วย มันคู่ใหม่ๆ ได้ เขาจะเอาคู่เก่าที่มาเรียกคู่ใหม่ บ่มีฮอดคู่เก่า ข้อยว่า โอ้ย มันใส่ ยางเพิ่นก็เปียกเบิด มันแม่นเบอร์เดียวกันอยู่บ่ เดียวนี่ ข้อยจักมันตาดีหรือตาหยัง หลายๆ เดียวกันเด้อ คำว่าแกมโบซะล่ะ นี่ หนาวๆ เด้เนาะ นี่ล่ะ มื้อนี้ก็สังฆทานบ้านหนองแซงใหญ่เนาะ กะสิมีหมอลำก็มีน่ะ เพิ่นมาสืบต่องฉลองงาน โรงทานหมอลำเนาะ มานี่มาบอกปู่ฟังเบิ่ง มาเดี๋ยวเที่ยวค่ะ เที่ยวมาเป็นหมู่ บาทเจ้าบาทอะนะกว่า ไปเลย 5 บาท จ้ะ เอาสั้นก็ได้จ้ะ แบบใดก็ได้ ปรึกษาแต่ของนั่งบ่ จังบ่เลย ก็สิใส่ยำ ก็สิลวกก่อนนั่นล่ะจ้ะ อันนี้เฮาสิปาดไปล้างก่อน กะหล่ำนี่มีสารตกค้างเนาะ สารเคมีตกค้าง เฮาก็เอาไปล้างก่อน ใส่อันละเล็กละน้อยก็กลายเป็นหลายเองอะนะจ้ะ เพิ่นมาเบิ่งสิบ่หลายเด้ ถ้าเฮาเอามารวมใส่หม้อนี่หลายอันหลายอย่าง เทิงเห็ดเทิงหมูยอ ตอนแรกก็ว่าสิใส่หมูยออุบลนั่นล่ะ ย้านบ่ทัน มันสิแวะตลาดก่อน มันก็ค่ำ ถ้าหมูยออุบลเฮานี่ โอ้ย แซ่บหลาย เสร็จแล้วบ่ ล้างก่อน จ้า จ้าลูก ลวกพอลวกๆ พอประมาณกรอบๆ นี่ล่ะพี่น้อง อันนี้ก็ได้ เดี๋ยวสิเอามาให้ดอก บอกแม่ครัวแบบตุ้มผมเอาไปนำอะนะ ผมบ่เหี่ย หมวกแม่ครัว หมวกโรงงาน เสร็จบ่ เทลงนี่ก่อน แม่ตัดให้แม่ นี่ ตัดให้แม่ แม่แจ่ม พอแล้ว พ่อคนนี้น้ำมะนาว 10 โมงครึ่ง ถ้าบ่พอเอาน้ำมะขามเปียกมาใส่ อันนี้บักนาวบ้านเฮาแท้ๆ เลยจ้ะ นะ ตื่นมาโดยแม่ๆ ก็ซอย โดยแม่ๆ ขนมผิง โรงงานขนมผิงจ้ะ นี่โรงทานเฮามื้อนี้ก็เป็นยำรวมๆ มิตรทุกอย่างพี่น้อง รวมปลาหมึก รวมเห็ด ใส่วุ้นเส้นนำ บักนาวว่าหันว่าบ่พอนี่ ย่าเมย์เอามาเสริมนะจ้ะ เพิ่มรสชาติของยำนี่ ยำเฮาแท้ๆ เด้เนี่ยจ้ะ บ่ได้ใส่น้ำส้มสังเคราะห์ ใส่จากมะนาวสดๆ จากสวน ว่าหน่อยก็หลายอยู่เด้ รวมใส่ไปทุกอันทุกแนวเนาะ แล้วก็สิทอดให้ก็หอดแม่เป็นว่าจ้ะ มันเอา เอาก็รวบรวมไปด้วยปลาหมึกมันหอม ระเบิด ยำใหญ่ เห็ดออรินจิจ้า เอามายำ เฮ็ดน้ำยำกันจ้ะ เขาจับรางวัลกันอยู่ ก่อนสิไปจับนำเขาอยู่ นี่น้ำมะนาวสดๆ จ้า เอาไปสักครึ่งถ้วยนะ เติมอีก อันนี้เป็นเห็ดจ้ะ เห็ดกับปลาหมึก อันนี้หอมหัวใหญ่จ้ะ หอมหัวใหญ่ แครอท มะเขือเทศ มันก็สิเทน้ำยำนะจ๊ะ น้ำยำเทลงไป คันบ่พออิหยังเขาจั่งเติมเพิ่มเติมไป หมอลำขึ้นแล้ว พอดีเขาแล้ว พอดี หยังก่อ เอาซิม ให้มาซิมบ่ เอา ใจไป แซ่บแล้วล่ะ ตามนี้เนาะ อ่ะ หัดเอา ไผสิได้ไปเอาค่ะอยู่นี่ หลายอยู่หรอ เขาก็เอาแล้วบ่ได้ ผู้ขายขาดไปแล้วเด้ เออ เฮานี่เดี๋ยวไป เฮาให้ไปทุกค่ะ เฮานี่ล่ะสิได้หลายกว่าหมู่บ่ ก่อนนี้น้ำเฮานี่ล่ะ มาพี่น้องเฮา หลังจากเฮ็ดโรงทานแล้ว เฮาโรงทานยำเพิ่นแล้ว เฮาก็สิพากันไปแจกพี่น้อง แจกอยู่ที่วัดน่ะ เพิ่นแล้วล่ะ บ่จักปานนี่ ฮะ แม่ขวัญว่ารับประกันว่าขาดคักว่าซั่น ลองบ่นอนแม่ว่าซั่น คืนนี้เด็ก ไป ขึ้นมา ขึ้นมา บ๊ายบาย เด็กๆ ขึ้น เด็กๆ โอเค โอ้ย อยากไป อยากไปนำ ที่ตูนเนาะ ไปขึ้นรถไป ตาสิพาขี่รถกัน แหว่งแหว่ง มีบ้านลมด้วย การ์ตูนด้วย เต็มเลย เอาไป เดิน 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 เหยียบรถ บ๊ายบายนะ บ๊ายบายนะ น้องยังบ่ลืม ต้องห่างกันไกลหมดทั้งดวงใจ นับแต่วันที่บ่ได้ สองครับ สามสี่ครับ โรงทานมาเลยนะครับ พี่ได้ขางเวทีทั้งพี่น้องเฮา จะสำหรับทีมงานทางอีสานบ้านเฮาครับ เอื้อเฟื้อมื้อนี้ครับ มาร่วมเอาบุญนำกันพี่น้องครับ บุญมหาสังฆทาน พี่เด้อครับเด้อ ถุงเท้า ถุงเท้าก็มีเด้อ ทั้งพี่เด้อ มาเลือกเอาเด้อพี่น้องเด้อ ผู้ใดมาไวก็สิได้ ผู้ใดบ่ทันมาก็สิเบิดพี่น้อง ขออนุญาตเช็คซาวด์ครับ ด้านทีมงานดนตรีครับ สำหรับมื้อนี้ถือว่าเป็นโรงทาน ทานเสียง ให้พี่น้องได้ฟังครับ ผู้มาร่วมรายการในงาน บ่นานเกินรอครับ ผู้พอแน่นอน สำหรับศิลปินครับ มากหน้าหลายตานะครับ จากนี้ฮอด 2 ทุ่มพุ้นล่ะ เบิ่งทรง ขอบคุณสุดยอดเครื่องเสียงครับ วันนี้ทีมงานมินิป่องซาวด์หลากหกครับ พี่บุญบังสาหารนะครับ ร่วมกับอาจารย์ป่องการดนตรีครับ รุ่นจำนำแบนครับ ผมพอกับหางขึ้นสวยๆ ครับ สองสาวเท้าไฟใจเกินร้อย จากทีมงานมณีจันทร์แดนนะครับ อยู่บ่พรแบนละเวกครับ บัญชามาเร็วนะครับ ผมพลากรได้พ้นพร้อมญาติลุงจันทร์เมืองนะครับ ผมพอกันแน่นอนครับวันนี้นะครับ สร้างความม่วนความซื่น ขออนุญาตเช็คซาวด์จักสองสามผลงานเพลงครับ จะเรียนเชิญทีมงานนะครับ พอผู้นำหมู่บ้านหรือว่านะครับ ท่านนายกเฮาครับ คุณกล่าวเปิดการเปิดงาน เพื่อเป็นเกียรติทางทีมงาน บ่หลอกบ่ลำ มื้อนี้ฝนตกก็บ่ย้าน เพราะว่ากั้งฮ่มใหญ่แล้ว ผู้ใดสิถามฟังหลอกฟังลำก็ใจเย็นๆ เด้อนะครับ อากาศก็เป็นใจหรือบ่เป็นใจน่ะ ครึ้มไปก่อนนะมื้อนี้ ไม่ได้เปื้อนอะไรหรอกลูก เปื้อนเอาเลยใช้ได้อยู่ หมดแล้ว จ้า หางเครื่องก็หาหม่องหมุนแล้วเด้อ ปีหน้าพ้อแล้วค่ะ ปีหน้าพ้อกันใหม่เด้อ เอาแบบรถอันนั้นเนาะ รถ ปีนี้รถซุก้าซ่านี่ เอารถบักกาปีหน้า เอารถกระบะ ฝนกระตกพี่น้อง พ้อกันปีหน้า เที่ยงเบิดแป๊บเดียว ทุกคนเด้อพี่น้อง เอาไปกินโรงทานทางพุ้นบ่บัดนี้ เอานี้ เอาเนี้ยมาแลกคนละ มาหวังหาบ่เคยเอาใจนำ หาว่าเขาแสนซ้ำใจเอ่ยบ่มักดี เหลือแต่ของคนดี หลวงพี่ไม่พอ เป็นของจางถึงมัว ย้อนเสื้อข้ามาลวงมา จ้า ขอบคุณทีมงานฮักอีสานบ้านเฮาครับ ขอบคุณพี่น้องครับ ทุกท่านทุกฝ่ายเดินทางกลับโดยสวัสดิภาพเด้อพี่น้องวัดแสวงเหนือเด้อ วัดผาพอดซะก่อนเนาะ เดี๋ยวเราจะลอยฉากนะครับพี่น้องครับ ฝนตกให้หมด ทีนี้ถ้าถามก่อนเนาะ สมน้ำหน้าตัวเราที่ผู้เบาเชื่อเขามากมาย ไม่ว่าใครไม่ต้องใครก็ตัวเลย รักเขามาก ลงลงมาให้น้องคนนี้ สมน้ำหน้าตัวนี้ที่จะได้ไม่เป็นเพียงตัว ไม่ต้องมอง ต้องตีมาน้องกลัว ได้แต่ห่วงติดโยหอตาตัว ทุกทีทุกอย่างมันเดินมาตัว ไม่เห็นความชั่ว มองแต่เงี้ยดีเหลือเองบ้า เ ขึ้นเฮือนใหม่ใส่หญ้าเต็ม ขอบคุณพี่น้องทั้งวังใหม่เนาะ คุณแม่เนาะ เฮ้อ โอ้ ปากหอยแครง บ่แม่นอยู่ทางพุ้นวังใหม่ บ่แม่น กายไปหน่อยหนึ่งเนาะแม่เนาะ เดินทางขับรถสวัสดิภาพ ขอบคุณสินน้ำใจเด้อ นะครับ ให้ร่ำๆ รวยๆ อยู่ดีมีแฮง อายุมั่นขวัญยืน นะครับ อายุยืนยาว ร่ำสวย ผู้งามผู้หญิงเก่าก็เก่าเด้อ ทีมงานทางอีสานบ้านเฮากำลังนับเหรียญมา เว้าหยอกเพิ่นซื่อๆ ดอก มันจังหนักเนาะ มันจังหนัก ขอบคุณทีมงานของเรา โอ้โห วันนี้ทีมงานทางอีสาน ฝากทางอีสานของเราด้วย ทุกหม่องทุกบ่อนพี่น้องเฮา ลงศูนย์ลำแพนแทนใจครับ อาจารย์ครับ เป็นเด็กขอบคุณสินน้ำใจครับ 100 บาท บ่ให้บ่คนนี้เนี่ย นับเหรียญกัน ขอบคุณอาจารย์หม่องด้วยครับ ขอบคุณอาจารย์ด้วย เหมือนจะเดินไม่ถึงกับทีมกับท่านกับทีมงานทีมแม่กับเดินทีมงานเด้อ พี่น้องน้องแสนไง ขอเสียงคนบางคนที่ใส่ละ คือบ่ได้อยู่ข้างเวที คือจะผู้ย้านเมียแท้เนาะบัดนี้เนาะ บ่ได้ย้านเมียดอกเนาะ มาส่งเมียบ่ย้านเด้ ซ้ำเมียน่ะเว้าคำเดียวแม่นบ่พ่อ โอ้ ผู้จัดการมา เมียน่ะเว้าคำเดียว ว่าซั่นพ่อเขียวว่า โอ้ มีสองหน่วย มันก็รถแห่เฮาก็ได้ ยกแก้ว ยกแก้วเด้อ พี่เตี้ยเด้อ ฟ้อนนำกันนิดหน่อยเฮา หาเครื่องทั้งขึ้นซื่อๆ บ่จักนี่ นี่ละ โอ้ยน้อ ยกมือยกบักเท้าอาย ขอบคุณท่านผู้ที่ซอย ขอประนมกราบก้มบนคุณท่านที่บ่ลืม เราพบพระก่อนแสนปากเพิ่ง เราพบพระก่อนแสนปากเพิ่ง แฟนยังหักสงสาร แฟนเมตตาผลงาน สิบ่ลืมพระคุณท่าน สิบ่ลืมพระคุณท่าน พระคุณท่าน ไอ้หนุ่มเสียงอ่อน พระลาก่อนเรียนบนครับ เดี๋ยวเชิญทางเครื่องสวยๆ ทั้งสองสาว เสียงลำฝากเสียงลมอ่อนของพระนอนก็ขอแรงดัน อันมอบให้พลังลมใหม่สร้างสรรค์เสียงแสบ อันเกื้อหนุน ผมขอขอบคุณจากใจอย่างแข็ง ดูโซ่เวทีแสดง รับเพลงให้ทั้งสองสาว